여기는 강원도 강릉의 이름이 파인 아트 라벨이라는 곳입니다. 아주 뭐 여기가 8층인데 뷰가 아유 뭐 끝내줍니다. 저녁에 도착해서 아주 시장 가서 초당두부 메뉴를 먹고 너무 이제 잘 먹고 들어와서 술 한잔 하다가 잠이 들었는데 어쨌든 뭐 대만족입니다. 여기 가서 바로 방 앞에 펼쳐지는 소나무 군락과 파도, 그러고 이게 뭐 여기가 이제 이렇게 객실도 있었는데 어제 지하 2층에다 주차를 해놨는데 차가 뭐 거의 꽉 찬 걸로 봐서 연휴 기간 지나는데도 인기가 대단한 것 같습니다. 그리고 오늘은 저기 해변가 갈 거고요. 이 앞에 이렇게 보면 여기도 무슨 뭐 하나 있긴 한데 무슨 빌딩인지 한번 여기도 애들도 노는 데 같고 여기도 한번 가보려고요. 아무튼 좀 커피 한 잔 마시고 내려가 보겠습니다.